अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मिलितं येन तस्मै श्रीगुरवे नमः। नमो ॐ विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्तस्वामीति नामिने। नमस्ते सारस्वती देवी गौरवाणी प्रचारिणे निर्विशेषशून्यवादी पाश्चात्यदेशतारिणे। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौरभक्तवृंद। हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे। हरे कृष्ण భక్తులందరికీ ఈరోజు 14వ అధ్యాయము. గుణత్రయ విభాగ యోగము అని ఈ 14వ అధ్యాయానికి పేరు. గుణత్రయ విభాగ యోగంలో ఈ 3 గుణాలు ఇప్పటి వరకు వాటి పేర్లు వింటూ కొంతవరకు చెప్పుకున్నాము. ఇందులో ఇంకొంచెం వివరంగా గుణత్రయాల గురించి చూస్తాము. సత్వరజ తమో గుణాల గురించి ఇందులో మనకు అర్థమవుతుంది. సో ఈ ప్రకృతి త్రిగుణములు ఈ 3 కూడా గుణత్రయము అంటే ఈ 3 గుణాలు ప్రకృతిలో ఉన్నటువంటి త్రిగుణాలు. శ్రీ వినపడుతుంది కదా మాతాజీ బాని? హరి మాతాజీ. సో శ్రీ భగవానువాచ పరం భూయ పర ప్రవక్ష్యామి నానానాం జ్ఞానముత్తమం యజ్ఞాత్వా మునయా సర్వే పరాం సిద్ధిమితో గత. సో భగవంతుడు ఏం చెప్తున్నారు అంటే, ఇది భగవాన్ వాచతో ప్రారంభమైంది. దేనిని తెలుసుకుని ఈ మునులందరూ కూడా ఈ ఉత్తమమైనటువంటి జ్ఞానాన్ని అత్యున్నత పరిపూర్ణతను సాధించారో అట్టి సమస్త జ్ఞానాలలో ఉత్తమమైన దివ్య జ్ఞానాన్ని నీకు చెప్తాను. ఈ త్రిగుణాలు అన్న విషయానికి ముందుగా ఉపోద్ఘాతంగా ఈ విషయాన్ని చెప్పారు. ఏ జ్ఞానమైతే మునులందరినీ పరిపూర్ణులు చేసిందో అది నీకు కూడా చెప్తాను అని. ఇదం జ్ఞానముపాశ్రిత్య మమ సాధర్మ్యమాగత సర్గేపి నోపజాయంతే ప్రళయేన వ్యధంతి చ. ఈ జ్ఞానాన్ని ఆశ్రయించిన వారు నన్ను చేరుకుంటారు. ఆ విధంగా స్థిరుడైన వారు సృష్టి సమయంలో మరలా జన్మించరు, లేదా ప్రళయ సమయంలో నాశనం కాదు. సో ఏదైనా సరే సృష్టి జరిగినప్పుడు జన్మ రావటం అందరికీ, అలాగే ప్రళయ సమయంలో లీనం అవటం అది జరిగే విషయము. అయితే ఇలా ఈ జ్ఞానాన్ని ఆశ్రయించిన వాళ్ళు భగవంతుణ్ణి పొందుతారు. కాబట్టి వాళ్ళు ఈ సృష్టి క్రియేట్ చేసే టైంలో అయినా విలీనం చేసే సమయంలో అయినా వాళ్ళు దాంట్లో ఉండరు. ఎందుకంటే వాళ్ళు ఆల్రెడీ భగవత్ సాన్నిధ్యంలో ఉన్నారు కాబట్టి.
అని చెప్పేసి చెప్తున్నారు. సో అంటే ఈ జ్ఞానం వచ్చిన వాళ్ళకి మోక్షం వస్తుంది అని చెప్పి ఈ శ్లోకంలో మనం అర్థం చేసుకోవాలి. ఇదం జ్ఞానం ఉపాశ్రిత్య మమ సాధర్మ్యం ఆగత అంటే ఈ జ్ఞానాన్ని ఎవరైతే ఆశ్రయిస్తారో నా యొక్క సాధర్మ్యం ఆగత అంటే నా యొక్క ధర్మాన్ని వాళ్ళకి వస్తుంది అని చెప్పేసి సర్గేపి నోపజాయంతే ప్రళయేన వ్యధంతి చ. సో అంటే వాళ్ళ సృష్టిలోనూ ప్రళయంలోనూ కూడా వాళ్ళు ఇందులో ఏమీ ఉండరు అని చెప్తున్నారు. మమయో నిర్మహద్ బ్రహ్మ తస్మిన్ గర్భం దధామ్యహం సంభవ సర్వభూతానాం తతో భవతి భారత. సో భరత కుమార, బ్రహ్మము అని పిలువబడే మహత్తత్వమే పుట్టుకకు కారణం. అన్ని ప్రాణులు జననాలను సాధ్యం చేసే విధంగా ఆ బ్రహ్మంలో నేను బీజ ప్రదానము చేస్తాను. సో అంటే సృష్టి ఎలా జరుగుతుంది అంటే ఆ బ్రహ్మము అనేటటువంటి ఆ మహత్తత్వంలో నేను బీజ ప్రదానము చేస్తాను. దానితో ఈ సృష్టి అంతా కూడా సాధ్యమవుతుంది అని చెప్పేసి చెప్తున్నారనమాట. మమ్మయో నిర్మహద్ బ్రహ్మ. సో ఈ బ్రహ్మము అనేది అన్నిటికీ కూడా మూల కారణం. ఆ బ్రహ్మంలో బీజ ప్రదానం చేస్తాను. సంభవ సర్వభూతానం తతో భవతి భారత. దాంతో అంతా కూడా ఈ సృష్టించబడుతుంది, సర్వభూతాలు అన్ని జీవరాశులు కూడా అని చెప్పేసి చెప్తున్నారు. తస్మిన్ గర్భం దధామ్యహం, దాని యొక్క దీంట్లో నేను బీజాన్ని ఇస్తాను అని చెప్పి నిర్మహద్ బ్రహ్మ అంటే ఈ బ్రహ్మతత్వం నా యొక్క మమాయో నిర్మహద్ బ్రహ్మ ఈ తస్మిన్ గర్భం దదామ్యహం. సో నేను దాంట్లో బీజ ప్రదానం చేస్తే అప్పుడు ఈ సర్వభూతాలు కూడా సంభవం అవుతాయి అని చెప్పి చెప్తున్నారు. ఈ సృష్టి ఆ రకంగా సృష్టించబడుతుంది. సర్వయోనిషు కౌంతేయ మూర్తయ సంభవంతియ తాసాం బ్రహ్మ మహద్యోని అహం బీజప్రద పిత. ముఖ్య శ్లోకము. ఓ కౌంతేయ, ఈ భౌతిక ప్రకృతిలో జన్మించటం ద్వారానే అన్ని జీవులు ప్రకటితమయ్యాయని మరియు నేను వాటికి విత్తనం ఇచ్చే తండ్రిని అని నువ్వు అర్థం చేసుకోవాలి. అంటే అన్ని జీవులు కూడా ఇలా జన్మించటం ద్వారానే మూర్తయ సంభవంతియ, మరి అంతే కదా. సర్వయోనిషు కౌంతేయ, అన్ని జీవులు కూడా ఎలా సంభవించాయి అంటే మూర్తయ ఇలా ఈ విధంగా ఏ విధంగా సంభవించాయి అంటే తాసాం బ్రహ్మ మహద్యోని అహం బీజప్రద పిత. ఆ విషయాన్ని మళ్ళీ వివరంగా చెప్తున్నారు. సో ఈ భౌతిక ప్రకృతిలో జన్మించటం ద్వారా వీళ్ళంతా కూడా ప్రకటితం అయ్యారు. మూర్తయ సంభవంతియ, వీళ్ళంతా ఈ రకంగా మూర్తిభవించి ఉన్నారు, సంభవించారు. సో తాసాం బ్రహ్మ మహద్యోని అహం బీజప్రద పిత, నేను వాళ్ళందరికీ బీజప్రదాతనైనటువంటి తండ్రిని అని మనము అర్థం చేసుకోవాలన్నమాట. సత్వం రజస్తమాయిత గుణ ప్రకృతి సంభవ నిబధ్నంతి మహాబాహో దేహే దేహినం అవ్యయం. అర్జున, భౌతిక ప్రకృతి సత్వరజస్తమో గుణాలని 3 గుణాలతో ఉంటుంది. శాశ్వతమైన ఆత్మ భౌతిక ప్రకృతిలోకి వచ్చినప్పుడు ఈ గుణాలచే బంధితుడు అవుతున్నాడు. ఆత్మ అయితే వేటికి ఆత్మ అందదు. కానీ ఆత్మ ఎప్పుడైతే ఈ భౌతిక ప్రపంచంలోకి వచ్చిందో, మనకి ఈ జన్మ అనేది లభించిందో, ఈ భౌతిక గుణాలన్నిటికీ కూడా ఇలా బందీలం అయిపోతున్నాము అని చెప్పేసి చెప్తున్నారు. బంధితులము. ఇక్కడ సత్వరజోత్తమో గుణాలను చూస్తున్నాము. పసుపు సత్వగుణ పసుపులో చూపిస్తున్నారు. ఇక్కడ రెడ్లో ఉన్నది రజోగుణము, నలుపు తమో గుణము. ఇది కింద అందరినీ కూడా తోలుబొమ్మలాటలాడిస్తున్నట్టు ఇంతకుముందు కూడా ఈ చిత్రాన్ని చూసామనుకుంటాను. సో అందరూ ఈ భూప్రపంచంలో ఈ
సృష్టిలో భూప్రపంచంలో ఉన్న వాళ్ళంతా ఈ రకంగా ఈ గుణాలకు బంధితులు అవుతున్నారు. అయితే ఈ 3 గుణాలని సృష్టించినప్పటికీ ఈ భౌతిక ప్రకృతిని భగవంతుడు దీనికి అతీతుడని మనం ఇంతకు ముందే చూసి ఉన్నాము. అందుకని పైన మనము శ్రీకృష్ణ భగవాను పైన చూపిస్తున్నారు. ఆ తర్వాత ఈ సత్వరజ తమో గుణాల యొక్క లక్షణాలు కొన్ని చూద్దాము. ఈ సత్వగుణం అంటే మంచితనమని, తమో గుణం అంటే కోరికలు ఎక్కువగా ఉండటమని, ఆ తర్వాత తమో గుణం అంటే అజ్ఞానమని, రజోగుణం అంటే కోరికలు ఎక్కువగా ఉండటం అని చెప్పేసి చెప్పుకున్నాము. ఇక్కడ ఒక్కసారి మళ్ళీ అదేంటో చూద్దాం. పాపరహితుడా అంటూ అర్జునుని సంబోధిస్తూ, వాటిలో సత్వగుణం నిర్మలమైనది కావటం వల్ల ప్రకాశింపచేస్తూ మనిషిని అన్ని పాపాల నుండి విముక్తి చేస్తుంది. అన్నిటిలోకి సత్వగుణము నిర్మలమైంది కాబట్టి అది సుఖం మీద, జ్ఞానం మీద ఆసక్తి కలగజేసి ఆత్మను బంధిస్తుంది. అయితే అన్ని పాపాలను విముక్తి చేస్తుంది. కాకపోతే సత్వగుణంలో కూడా ఒక విషయం ఉంది. ఏమిటి అంటే సుఖం, నేను మంచిగా ఉంటున్నాను, మంచితనంలో ఉన్నాను, పుణ్యకార్యాలు చేస్తున్నాను, నాకు అవసరమైన జ్ఞానాన్ని నేను చేస్తున్నాను అనేటటువంటి ఒక సంతృప్తి కూడా మనల్ని బందీ చేస్తుంది అని చెప్పేసి ఇక్కడ చెప్తున్నారనమాట. అంటే ఏ పని చేసినా నేను ఇలా చేస్తున్నాను అనే ఫీలింగ్తో బందీ అయిపోతాం. అంటే కృష్ణార్పణం అనేది కంప్లీట్గా రానప్పుడు ఇది నేను చేస్తున్నాను అనుకుని అలా చేసే అవకాశం సత్వగుణంలో కూడా అలా బందీలయ్యే అవకాశం ఉంది అని చెప్పేసి చెప్తున్నారు. ఓ కౌంతేయ, రజోగుణము అపారమైన కోరికలు, ఆశల నుండి ఉద్భవిస్తుంది. సో ఇది ఆత్మను కామ్యకర్మల పట్ల ఆసక్తి కలిగించి బంధించి వేస్తుంది. మనం రజోగుణంలో కోరికలు అది సామాన్యంగా మనము అందరిలో చూసే విషయమే. ఎక్కువగా భూప్రపంచంలో ఈ రజోగుణము చూస్తూ ఉంటామని చెప్తారు. ఇది ఆత్మను కామ్యకర్మల మనం చేసే పనుల మీద ఇంట్రెస్ట్ పెంచి ఆ రకంగా మనల్ని బంధిస్తుంది. పోతే ఇంకా తమోగుణంలో అజ్ఞానం వల్ల జనించే తమోగుణం ప్రాణులన్నింటికి అవివేకం కలుగజేస్తుందని తెలుసుకో. సో ఈ అజ్ఞానం కాబట్టి దానివల్ల మనకు అవివేకం వస్తుంది. తమోగుణం ఉంటే అది పిచ్చితనము, సోమరితనము, నిద్రలలో ఆత్మను శరీరంలో బంధిస్తుంది. అంటే మనల్ని ఆ రకంగా ఈ భౌతిక బంధాలకు బందీ చేస్తుంది ఈ లక్షణాలతో అని చెప్పేసి ఇక్కడ 3 లక్షణాలను ఒక్కసారి మళ్ళీ వివరిస్తున్నారు. అయితే సో ఉదాహరణలు కొన్ని ఇక్కడ ఇచ్చారు. ఏమిటి అంటే త్రిగుణాలలో నిద్ర లేచే సమయం అంటే సత్వగుణం వాళ్ళు తెల్లవారుజామున లేస్తారు. ప్యాషన్ అంటే రజోగుణంలో ఉన్న వాళ్ళు ఆలస్యంగా లెగుస్తారు, మేబీ 8కి అలా 8 గంటలకు. ఇకపోతే తమో గుణంలో ఉన్నవాళ్ళు చాలా ఆలస్యంగా ఇలా ఆల్మోస్ట్ సగం రోజు అయిపోయిన తర్వాత లేవడం జరుగుతుందని మనకు ఒక ఉదాహరణ చూపిస్తున్నారు కొన్ని. అలాగే ఏం చేస్తారు లేచిన తర్వాత అంటే సత్వగుణంలో ఉన్నవాళ్ళు భగవంతుడి కార్యాలలో నిమగ్నం అవ్వాలని జపము చూపిస్తున్నారు మనకు. తెల్లవారుజాము ముహూర్తాన్ని బ్రహ్మముహూర్తం అంటారు కాబట్టి ఆ టైంలో మనం చేస్తే ఏదైనా మనకు అది దాని పేరే బ్రహ్మముహూర్తం, దాని యొక్క ఫలితం కానీ చేసేటటువంటి ఆ కాన్సన్ట్రేషన్ కానీ ఆ టైంలో ఎక్కువ ఉంటుందంటారు. సో ఆ సమయాన్ని అలా భగవంతుడికి వినియోగించటం ఒక రకమైన సత్వగుణంలో ఉన్నవాళ్ళు చేసే పనని. రజోగుణంలో ఉన్నవాళ్ళు కోరికలు కాబట్టి వాళ్ళు వాళ్ళ యొక్క బాడీని అది చూసుకుంటూ తెల్లవారుజామున అది వాళ్ళు. ఇకపోతే తమో గుణంలో ఉన్నవాళ్ళు ఇలా పడుకుని ఏదో ఒకటి కొంచెం సోమరితనంతో చేస్తూ ఉంటారని చెప్పేసి ఉదాహరణలు చూస్తున్నాము. ఇంకా పుస్తకాలు, సత్వగుణంలో ఉన్నవాళ్ళు చదివే పుస్తకాలు, రజోగుణంలో చదివే వాళ్ళు పుస్తకాలు, అలాగే తమో గుణంలో వాళ్ళు ఎటువంటి పుస్తకాలు చదువుతారు అన్నది. పోతే నిద్రపోయే సమయం కూడా సత్వగుణం వాళ్ళు త్వరగా పడుకుని త్వరగా లేవటం జరుగుతుంది. రజోగుణంలో ఉన్నవాళ్ళు ఆలస్యంగా పడుకుని
ఆలస్యంగా లెగుస్తారు. మళ్ళీ తమో గుణంలో ఉన్న వాళ్ళు చాలా చాలా ఆలస్యంగా పడుకుని వాళ్ళు అలాగే సగం రోజు అయిపోయిన తర్వాత లేవడం జరుగుతుంది. అందుకే మనకు ఒక శ్లోకం కూడా ఉంది. ఏమిటి, అందరూ నిద్రపోయే సమయంలో జ్ఞానులు మేలుకొని ఉంటారు, అందరూ మేలుకున్న సమయంలో జ్ఞానులు వాళ్ళకి అది రాత్రి సమయం అని చెప్పేసి. అంటే దాని అర్థం ఇది ఏమిటి అంటే, తెల్లవారుజామున ఇలాంటి వాళ్ళందరూ నిద్రపోయే సమయంలో వాళ్ళు తెల్లవారుజామున లేవటం, వీళ్ళంతా మెలుకొని ఉన్న సమయంలో వాళ్ళకి అది రాత్రి అన్నట్లుగా మనం అర్థం చేసుకోవచ్చు. తర్వాత ఈ సత్వ రజ తమో గుణాల యొక్క భావాలు ఏమిటి అన్నది మళ్ళీ ఒకసారి చూస్తే, అంతా కూడా శుద్ధమైనది సత్వగుణము. మనకి ఆ శుద్ధత్వంలో ఆనందాన్ని ఇచ్చేది దివ్యమైనది ఉండవలసిన గుణము. ఇకపోతే రజోగుణంలోకి వస్తే అన్నీ కూడా, అంటే రజోగుణంలో జనరల్గా మానవులందరూ ఎక్కువ కోరికలతో ఉంటూ ఉంటారు రజోగుణము. సో రెండు కొంచెం కలయికగా ఉంటుంది. కొంచెం సత్వగుణము, కొద్దిగా ఈ తమో గుణము కోరికలు ఎక్కువగా ఉండటం, అన్నీ కూడా మనం కంట్రోల్ చేయాలి అనేటటువంటి ఒక ఫీలింగ్ ఎక్కువ మంది మానవులు రజోగుణంలో ఉంటూ ఉంటారని. తర్వాత తమో గుణం అంటే ఇంకా మనకి ఉండకూడని లక్షణాలు, అంటే మనసు, పరిశుద్ధత లేని మనసు కానీ, తర్వాత వాళ్ళు ఎప్పుడూ కూడా ఏదో ఒక రకమైన దుఃఖంలోనే ఉంటారు. ఒకలాంటి చెడు స్వభావాలు కూడా వచ్చేటటువంటి అవకాశం ఉంది ఈ అజ్ఞానం వలన, ఈ తమో గుణంలో అని చెప్పి. డిమానిక్ అంటే పైశాచిక అయినటువంటి మనస్తత్వం కూడా డెవలప్ అవ్వచ్చు ఈ అజ్ఞానంతో అని చెప్పి ఇక్కడ ఈ 3 గుణాలను వర్ణిస్తున్నారు. సత్వం సుఖే సంజయతి రజః కర్మణి భారత, జ్ఞానమావృత్య తు తమా ప్రమాదే సంజయుత్యత. ఓ అర్జున, సత్వగుణం సుఖం చేకూరుస్తుంది, రజోగుణం కర్మలలో బద్ధుడిని చేస్తుంది, తమో గుణం జ్ఞానమును కప్పివేసి వ్యక్తిని బుద్ధిహీనతలో బంధించి వేస్తుంది. సో సత్వగుణం వల్ల మనకు సుఖం, అంటే మానసికంగా సుఖం చేకూరుస్తుంది. రజోగుణం ఏమో కర్మలలో బద్ధుడిని చేస్తుంది. ఇకపోతే తమో గుణం మన జ్ఞానాన్ని కప్పివేసి మనల్ని బుద్ధిహీనతలో తీసుకువెళ్ళే ప్రమాదం ఉన్నది అని చెప్పేసి చెప్తున్నారు. సో ఈ నిద్రపోవటం అనేది జాబ్ని బట్టి ఒక్కొక్కసారి మన నిద్ర మార్చుకోవాల్సి వస్తుంది, మన టైం అని చెప్పేసి చెప్తున్నారు. కరెక్టే, కొంతమందికి నైట్ డ్యూటీస్ ఉంటాయి, అది వాళ్ళు చేసే కారణాన్ని బట్టి ఉంటుంది. సోమరితనంతో అజ్ఞానంతో చేయటం ఒకటి, మన యొక్క బాధ్యత కోసం మన యొక్క వృత్తి కోసం చేయటం అది వేరేగా ఉంటుంది. సో ఇది మనం చెప్పుకునేది అజ్ఞానంతో ఆ రకమైన ప్రవర్తన చేస్తే అది తమో గుణం కింద వస్తుంది అని చెప్పేసి. హరే కృష్ణ కిషోర్ గారు, మీరు మీ కామెంట్కి అది సమాధానం. తర్వాత రజస్తమశ్చాభిభూయ సత్వం భవతి భారత, రజసత్వం తమశ్చైవ తమః సత్వం రజస్తథా. ఓ భరత కుమారుడా, కొన్నిసార్లు రజస్తమో గుణాలను అణిచి సత్వగుణం ఆధిపత్యం చెలాయిస్తుంది. అంటే ఇక్కడ మనకి ఈ చిత్రంలో చూపిస్తున్నారు మన మనస్సు ఎలా ఈ 3 గుణాలు అటు ఇటు లాగుతూ ఉంటాయో అని చెప్పేసి. సో అవి అలా పోటీ పడుతూ ఉంటాయి. ఒక్కొక్కసారి రజస్తమో గుణాలు అణిచి సత్వగుణమే ఆధిపత్యం చెలాయిస్తుంది, ఇంకొకసారి ఈ రెండింటిని అణిచి రజోగుణం ఆధిపత్యం. అలా ఇవి ఒక్కొక్కసారి ఇలా పోటీలు పడుతూ ఎల్లప్పుడూ ఆధిపత్యం కోసం పోటీ ఉంటూ ఉంటుంది అని చెప్పేసి చెప్తున్నారు. సర్వద్వారేషు దేహేస్మిన్ ప్రకాశ ఉపజాయతే, జ్ఞానం యదా తదా విద్యాత్ వివృద్ధం సత్వమిచ్యుత.
దేహంలోని అన్ని ద్వారములు జ్ఞానముచే ప్రకాశితమైనప్పుడు అది సత్వగుణం యొక్క ప్రకటితము అని తెలుసుకో. సో మన దేహద్వారాలు నవద్వారాలు అని చెప్పుకున్నాం. అంటే జనరల్ అన్ని ద్వారాలు ఈ జ్ఞానంతో ప్రకాశితమైనప్పుడు అది సత్వగుణము. సో సత్వగుణంలో ఉన్న వాళ్లకు అంత అలా ఆ విధమైనటువంటి మంచితనం ఉంటుంది. అప్పుడు అది సత్వగుణము. ఓ భరతులలో ప్రధానుడ, రజోగుణం పెరిగినప్పుడు లోభము అంటే మనకి దురాశ, గ్రీడీనెస్ అన్నమాట. అది కామ్యకర్మల కోసం తీవ్ర యత్నము. ఇంకెప్పుడు ఏదో ఒకటి చేసి అంటే అదుపులేని కోరికలు అవి తీర్చుకోవటానికి మనము నిత్యము కూడా దాంతోనే మనము నిమగ్నమై ఉంటాము. మరియు అత్యాశ పెంపొందుతాయి. సో అది రజోగుణం ఎక్కువైనప్పుడల్లా ఇది ఎక్కువైతే మనకు వచ్చేది ఇది దురాశ, కోరిక, అత్యాశ, ఇటువంటివన్నీ అదుపులేని కోరికలు పెంపొందుతాయి అని చెప్తున్నారు. అలాగే అజ్ఞానము, సోమరితనము, నిర్లక్ష్యము, మోహము ఇవన్నీ కూడా తమో గుణం యొక్క ప్రధానమైన లక్షణాలు. సో అజ్ఞానాన్ని బట్టి ఇక మనకు సోమరితనము, నిర్లక్ష్యము, మోహము ఇవన్నీ కూడా వస్తూ ఉంటాయి. తద్వారా ఎన్నో రకాల ఇంకా ఈ స్వభావం వచ్చిందంటే ఇంకా ఎటువంటి పనులైనా కొన్ని పనులు చేయకూడని పనులు కూడా చేయటం జరుగుతూ ఉంటుంది. వాటన్నిటికీ కూడా మూల కారణం అజ్ఞానము, దానివల్ల వచ్చిన సోమరితనము, నిర్లక్ష్యము, మోహము అని చెప్తున్నారు. సత్వగుణం ఆధిపత్యం చెలాయించినప్పుడు అంటే సత్వగుణంలో ఉన్నవాళ్ళు ఈ రకంగా కుటుంబంతో అందరితో కూడా బంధుమిత్రులతో ఆనందంగా వాళ్ళు అంటే భగవంతుడి మార్గంలో ఉండటానికి వాళ్ళు ప్రయత్నిస్తూ ఉంటారు అని చెప్పి మనకి ఇక్కడ చూపిస్తున్నారు. రజోగుణం ఎక్కువగా ఉన్నప్పుడు ఇంకా మనకి అది లోభము, మైజర్లీనెస్, తర్వాత తీవ్ర ప్రయత్నము, ఏదో ఒకటి అణుచుకోలేని కోరికలను తీర్చుకోవటానికి ఆ తపనతో తీవ్ర ప్రయత్నాలలో ఎప్పుడు ఒక రకమైనటువంటి అత్యాశతో లేదా దురాశతో లేదా ఇక కోరికల యొక్క తపనతో కొంచెం మనం ఎప్పుడు కూడా కలవరంతో ఉండటము, దాంట్లో తీవ్ర ప్రయత్నాలలో ఉండటము జరుగుతుందని. తర్వాత తమో గుణంలో తమో గుణం ఎక్కువగా ఉన్నప్పుడు అంధకారము, సోమరితనము, బుద్ధిహీనత, భ్రాంతి అంటే ఈ భ్రమ అనేది ఇక ఎక్కువైపోయి అలా ఉంటారు. చెడు లక్షణాల్లోకి దారితీసే అవకాశం ఉన్నది అని మళ్ళీ మనకు అక్కడ ఉదాహరణలతో చూపిస్తున్నారు. సో యదా సత్వే పవృద్ధే తు ప్రళయం యాతి దేహభృద్ తదోత్తమ విధాం లోకాన్ అమలాన్ ప్రతిపద్యతే. మనిషి సత్వగుణ ప్రధానంగా ఉండి మరణిస్తే ఏమవుతాం అన్నది చూస్తున్నాం. జ్ఞానులుండే పవిత్ర లోకాలకు రజస్సు, తమస్సు లేని ప్రదేశాలన్నమాట అవి. అలాంటి చోటలకు చేరుకుంటారు. సో సత్వగుణంలో మరణిస్తే అక్కడికి చేరుకుంటాం. అలాగే రజసి ప్రళయం గత్వా కర్మ సంగిషు జాయతే తథా ప్రలీనస్తమసి మూఢయోనిషు జాయతే. మనిషి రజోగుణ ప్రధానంగా ఉండి మరణిస్తే అప్పుడు పనులతో ప్రేరణ పొందే వారిలో జన్మిస్తాడు. తమోగుణ ప్రభావం అంటే పనులతో ప్రేరణ పొందటం అంటే మన మానవ లోకంలోనే జన్మిస్తారు రజోగుణంలో మరణించిన వారు. తమోగుణ ప్రభావంలో మరణిస్తే జంతు రాజ్యాలలో పుడతారు, జంతు జాతులలో అని చెప్పి ఇక్కడ చెప్తున్నారు. కర్మణ సుకృతాస్యాహు సాత్వికం నిర్మలం ఫలం రజసస్తు ఫలం దుఃఖం అజ్ఞానం తమస ఫలం. సో సత్వగుణంలో చేసే కార్యాలు ఫలాలు పవిత్రమైన ఫలితాలను ఇస్తాయి. రజోగుణంలో చేసే పనులు మనకి దుఃఖాన్ని కలిగిస్తాయి మరియు అంటే
దుఃఖం అంటే ఇక అత్యాశతోనూ లేదా దురాశతోనూ తీవ్రమైన కోరికలతోనూ ఎప్పుడు కూడా మరి దుఃఖమే కదా, అది అన్ని కోరికలు తీరవు ఎవరికైనా. సో తీరినప్పుడల్లా మనకు దుఃఖం అనేది వస్తూ ఉంటుంది. సో రజోగుణంలో అలా దుఃఖాలు వస్తూ ఉంటాయి. తమో గుణంలో ఇంకా అజ్ఞానంతో చీకటిని కలుగు చేసి మనకు అలాంటి పనులలో ఉండి అజ్ఞానంలో ఉంటాము అని చెప్పి మళ్ళీ ఒకసారి ఇక్కడ చెప్తున్నారు. సత్వాత్ సంజాయతే జ్ఞానం రజసో లోభ ఏవ చ ప్రమాదమోహౌ తమసో భవతో జ్ఞానమేవ చ. సో సత్వగుణంలో నిజమైన జ్ఞానము, రజోగుణంలో లోభము దురాశ అంటే కోరికలు ఎక్కువగా ఉండటం, తమో గుణంచే ఒకలాంటి పిచ్చితనము అంటే నిర్లక్ష్యము, భ్రాంతి, మోహము ఇవన్నీ కూడా వృద్ధి చెందుతాయి అని చెప్పి చెప్తున్నారు. ఊర్ధ్వం గచ్చంతి సత్వస్థా మధ్యే తిష్టంతి రాజసా జఘన్య గుణవృత్తిస్థా అధో గచ్చంతి తామసా. సో సత్వగుణంలో స్థిరమై ఉన్నవాళ్ళు ఊర్ధ్వలోకాలకు పైలోకాలకు వెళ్తారు. రజోగుణంలో ఉన్నవాళ్ళు మధ్యలోకాల్లోనే ఉండిపోతారు, అంటే భూలోకాల్లో ఉండిపోతారు. మీకు గుర్తుంటే మన గోలోక చాట్ని ఇక్కడ ఈ రకంగా స్ప్లిట్ చేశారనమాట. తమో గుణంలో ఉన్నవాళ్ళు అధోగతి పాలై అయిపోతారు. సో ఇదంతా పైలోకాలు అంటే దేవలోకాలు, మహర్షి లోకాలు, బ్రహ్మకుమారులు, బ్రహ్మ, ఆ తర్వాత వీళ్ళు నలుగురు బ్రహ్మకుమారులు, మనువు, ఈ దేవలోకాలు ఇవన్నీ మనకి పైన కనిపిస్తున్నాయి. ఇక్కడ భూలోకం మధ్యలో, ఆ తర్వాత కింద ఈ మన కింద లోకాల అతల వితల సుతల తలాతల మహాతల అవన్నీ కూడా కిందున్నాయి అని చెప్పేసి చూస్తున్నాము. సో అలా సత్వగుణంలో ఉన్నవారు ఈ పైలోకాల్లోకి వెళ్తారు. రజోగుణంలో ఉన్నవాళ్ళు మళ్ళీ ఈ మధ్యలోకాల్లోనే ఉండిపోతారు, అంటే మళ్ళీ భూమి మీదే పుడతారు. తమో గుణంలో స్థితమై ఉండేవారు అధోగతి పాలై కిందకి అంటే కింద లోకాలకు వెళ్తారు అని చెప్పి చెప్తున్నారు. ఊర్ధ్వం అంటే పైన, అధోగతి అంటే కింద. సో సత్వగుణం ఉంటే పైలోకాలు, తమో గుణం ఉంటే కింద లోకాలు, రజోగుణం ఉంటే భూమి మీదే మళ్ళీ జన్మ వస్తుంది అనేసి ఇక్కడ చెప్తున్నారు. సో మళ్ళీ మనకి ఇక్కడ ఒక్కసారిగా ఈ గోలోక చాట్ కూడా చూపించారు. సో జగత్తు అంటే గర్భోదక సాయి విష్ణు అని కూడా మనం ఆయన యొక్క నాభి నుంచి, ఈ కిందలో ఆయన ఉంటే నాభి నుంచి బ్రహ్మదేవుడు ఉద్భవించటం, ఈ జగత్తులో అన్నిటికంటే ఆయన అగ్రస్థానంలో ఉండటం మనం ఇంతకుముందు చూసాము గోలోక చాట్లో. అలాగే ఇక్కడ ఈ భౌతిక ప్రపంచంలో శ్వేత దీపంలో క్షీరోదక సాయి విష్ణు అందరి హృదయాల్లో ఉంటారని కూడా చూసాము. సో ఇక్కడ అది ఈ గోలోక చాట్ మళ్ళీ ఒకసారి చూపిస్తున్నారనమాట. బ్రహ్మలోకము, దాంట్లో సత్యలోకము, తపోలోకము, జనలోకము, మహర్లోకము, ఇవన్నీ స్వర్గలోకము, ఇవన్నీ కూడా ఇక్కడ మళ్ళీ ఒకసారి చూపిస్తున్నారు. ఆ తర్వాత భూలోకము, ఆ తర్వాత కింద ఈ కింది లోకాలన్నీ ఇక్కడ గర్భోదక సాయి విష్ణు అని మనం మళ్ళీ ఒకసారి చూస్తున్నాం. సో ఇవన్నీ సత్యలోకము, తపోలోకము, జ్ఞానలోకము అంటే సప్త ఋషులు ఉండేది, మహర్లోకము, ఆ తర్వాత ఇంద్రలోకము, తర్వాత వీళ్ళంతా ఇందులో స్వర్గలోకం అన్నమాట. ఇంద్రలోకం అంటే ఇందులో గంధర్వులు వీళ్ళంతా కూడా ఉంటారు. తర్వాత భూలోకం ఇది ఇక్కడ. ఆ తర్వాత కింద ఈ అధోగ్రహాలు అంటే అత్తల విత్తల సుత్తల ఇవన్నీ కూడా ఉంటాయి అని చెప్పేసి చెప్తున్నారు. ఆ తర్వాత గుణానీతానతీత్యత్రీంటి దేహ సముద్భవాన్ జన్మ మృత్యుజరా దుఃఖై విముక్తో మృతమశ్నుతే. దేహధారి ప్రకృతి త్రిగుణములను అధిగమించగలిగినప్పుడు
జననము, మరణము, వృద్ధాప్యము వంటి దుఃఖముల నుండి విముక్తి పొంది ఈ జన్మలోనే అమరత్వాన్ని పొందుతాడు. సో ఎప్పుడైతే ఈ 3 గుణాలను, ఈ బంధాలు ఇక్కడ మనకు చూపిస్తున్నారు, మనం బందీలం అయిపోయాము, ఈ బంధము, ఈ శృంఖలాలను మనం ఎప్పుడైతే తెంచుకోగలుగుతామో, ఈ సత్వరజతమో గుణాలను, అప్పుడు ఈ 3 గుణాలని కూడా అధిగమించగలిగినప్పుడు జన్మము, మరణము, జన్మ, మృత్యు, జరా, వ్యాధి వాటి దుఃఖాల నుంచి దుఃఖ దోషానుదర్శనం అని చెప్పేసి చెప్తున్నారు కదా. ఎవరైతే ఈ జన్మ, మృత్యు, జరా, వ్యాధి, ఈ దుఃఖము వీటి నుంచి విముక్తి పొంది ఈ జన్మలోనే అమరత్వాన్ని పొందుతారు అని చెప్పి చెప్తున్నారు. ఎవరు? ఈ త్రిగుణాలను అధిగమించగలిగిన వాళ్ళు, అంటే దానిని శుద్ధ సత్వగుణము అని అంటారనమాట. ఈ త్రిగుణాలను 3టిని అధిగమించగలగటమే శుద్ధ సత్వగుణం. అదే భగవంతుణ్ణి పొందేటటువంటి మార్గం అన్నమాట. భగవంతుణ్ణి పొందే స్థితి అది శుద్ధ సత్వగుణం. సో ఇక్కడ మనకి ఈ జపం చేస్తున్నటువంటి ఈ జ్ఞానిని చూస్తున్నాము. సో అలా మనం భగవన్నామ స్మరణతో మనకు ఆ శుద్ధ సత్వగుణానికి వెళ్ళేటటువంటి ఒక ప్రయత్నాన్ని మనము చేయాలి అని, ఆ స్థితి పొందాలి అంటే అమరత్వాన్ని పొందటము అంటే అది శుద్ధ సత్వగుణం. ఈ 3 గుణాలను అధిగమించగలగాలి అని చెప్పి మనం ఈ శ్లోకాన్ని అర్థం చేసుకోవాలి. అర్జున ఉవాచ క్లైర్లింగైత్రీన్ గుణానీతాన్ అతీతో భవతి ప్రభో హిమాచార కథం చైతాన్ త్రీన్ గుణానతివర్తతే. అర్జునుడు ఏమని ప్రశ్నించారు? ఓ ప్రభు, ఈ ప్రకృతి త్రిగుణాలకు అతీతంగా ఉన్నవాడి లక్షణాలు ఎలా ఉంటాయి? సో ఇలా శుద్ధ సత్వగుణంలో ఉన్నవాళ్ళు అమరత్వం అంటే భగవంతుణ్ణి పొందుతారని చెప్పగానే, ఓ ప్రభు, ప్రకృతి త్రిగుణాలకు అతీతంగా ఉన్న ఇలాంటి శుద్ధ సత్వగుణం వాళ్ళ లక్షణాలు ఎలా ఉంటాయి, అతడు ఏ విధంగా ప్రవర్తిస్తాడు, త్రిగుణముల బంధనమునకు అతీతంగా అతను ఎలా అవ్వగలుగుతాడు అని చెప్పి చాలా ముఖ్యమైన ప్రశ్నలే, అందరికీ వచ్చే ప్రశ్నలే అర్జునుడు కూడా అడగటం జరిగింది. అప్పుడు భగవంతుడు చెప్పారు ఈ రకంగా, పాండుకుమార, ప్రకాశము, ఆసక్తి, మోహము కలిగినప్పుడు ద్వేషించని వాడు. ఇలాంటివన్నీ మనకు కలిగినప్పుడు కూడా, ఆసక్తి దేని మీదైనా, మోహము కోరిక కలిగినప్పుడు కూడా ద్వేషించని వాడు, లేదా అవి లేనప్పుడు కోరుకోనివాడు. సో అంటే అవి వచ్చినా కూడా దేనిని కూడా ద్వేషించడు. అంటే అవి వచ్చినప్పుడే మనకి కోపము, ద్వేషము ఇలాంటి భావాలన్నీ వస్తూ ఉంటాయి. అలాంటి భావాలు ఏదైనా ఒకవేళ ఆసక్తి, మోహము కలిగినప్పటికీ కూడా ఆ ద్వేషం అనేది లేకుండా చూసుకునేవాళ్ళు. ఆ తర్వాత అసలు అవి లేకుండా ఉన్నప్పుడు కోరుకోనివాడు, అసలు అంటే వాటిని కోరుకోనివాడు. భౌతిక గుణముల యొక్క ఈ ప్రతిచర్యల ద్వారా అస్థిరపడక, కలవరపడక, అంటే మనము రోజువారీ ఇక్కడ చేసేటటువంటి ఈ పనుల వల్ల ఎవరైతే అస్థిరపడరంటే చిరాకు పడి మనసును కల్లోలం చేసుకోకుండా స్టేబుల్గా స్థిరంగా ఉంచుకోగలవాళ్ళు, కలవరపడకుండా తటస్థంగా అతీంద్రియంగా మిగిలిపోయేవాళ్ళు. సో ప్రతిదీ కూడా తటస్థంగా, దానికి అతిగాను రియాక్ట్ అవ్వకుండా, 2 రకాలుగా కాకుండా అన్ని రకాలుగా బ్యాలెన్స్డ్గా, తటస్థంగా, మధ్యస్థంగా ఉండి అతీంద్రియంగా ఇంద్రియాలను మనము అధిగమించి ఉండగలిగితే, అంటే ఈ ఇంద్రియాలు చూపించే ప్రలోభాలకి మనం కట్టుపడకుండా వాటిని నియంత్రించుకుంటూ ఉండగలిగితే, ఆత్మయందే స్థితుడై ఆనందమును బాధను ఒకేలాగా చూచేవాడు, మట్టిని రాయిని బంగారమును సమాన దృష్టితో చూచువాడు, కావాల్సిన మరియు అవాంఛనీయమైన వాటికి సమానంగా ఉండువాడు, ప్రశంసలు, నిందలు, గౌరవం, అగౌరవం లో కూడా సమానంగా ఉండేవాడు. అంటే ఎలా మనల్ని ఎవరైనా గౌరవించినా అగౌరవపరిచినా కూడా మనము ఒకే రకంగా ఉండగలగటం. స్నేహితుడు, శత్రువు ఇద్దరినీ ఒకేలాగా చూచేవాడు, అన్ని భౌతిక కార్యకలాపాలను త్యజించినవాడు, ప్రకృతి గుణాలను
అధిగమించిన వాడు అని చెప్పేసి చెప్తారు అని ఈ ఈ 3 గుణాలు అధిగమించిన వాళ్ళ లక్షణాలు ఎలా ఉంటాయి అన్నది ఇక్కడ భగవంతుడు వివరించడం జరిగింది. సమస్థితి. సో ముఖ్యంగా త్రిగుణాలను అధిగమించిన వ్యక్తి శుద్ధ సత్వగుణంలో ఉన్నవాళ్ళు లక్షణాలు ఎలా ఉంటాయంటే సమస్థితి, అన్నిట్లో ఒకే రకంగా ఉండటము, సుఖమైన దుఃఖమైన, ఎవరైనా గౌరవించిన అగౌరవపరిచిన, కష్టమైన సుఖమైన ఏదైనా సరే సమస్థితి. తటస్థంగా ఉండటం, ఎవరైనా పొగిడినా మనల్ని దూషించినా దేనికైనా సరే సమస్థితి. మట్టిని బంగారాన్ని కూడా సమంగా చూడగలిగేటటువంటి సమస్థితి. వారిలోని ఉద్వేగాలకు ఉదాసీనంగా ఉండటము. ఇది మనకి ఏదైనా చెప్తున్నారు కదా, ఎవరిని ద్వేషించని వారు, అలాగే ఏది కూడా కోరుకోనివాడు, కోరికలను అదుపులో పెట్టుకొనగలిగిన వాళ్ళు. ఉదాసీనంగా ఉండటము అంటే అది అర్థం. ఏది ఉద్వేగాలకు గురి కాకుండా అలా ఎప్పుడు కూడా ఒకే రకంగా ఉండగలగటం. పరిపన లేకుండుట, అసూయ లేకుండుట. సో ముఖ్యంగా ఇవన్నీ ద్వేషం లేదు అని కూడా మనం చూసాము. సో ద్వేషం లేకుండా ఉండటం అంటే ఒకళ్ళ పట్ల అసూయ ఉన్నప్పుడే మనకు ఈ ద్వేషం లాంటివి ఇవన్నీ కూడా కలుగుతాయి. ఈ కోపము, ద్వేషము ఇవన్నీ కోరికలు తీరినప్పుడు అసంతృప్తితో ఇవన్నీ కూడా కలుగుతూ ఉంటాయి, చెడు భావాలు మనలో. సో అలాంటివన్నీ కూడా ఉండవు. వీళ్ళన్నిటినీ కూడా సమదృష్టితో చూస్తారు. తర్వాత ఉద్వేగాలకు గురికారు. ఈ ముఖ్యంగా మనం తెలుసుకోవాల్సింది సమదృష్టి, ఉద్వేగాలకు గురి కాకపోవటం. ఇంద్రియాలను నియంత్రించుకుంటేనే ఆ స్థితికి రాగలుగుతాం. సో ఆ రెండు ఉన్నాయి అంటే ఇంద్రియ నియంత్రణ జరిగిందని అర్థం అన్నమాట. సో అవన్నీ మళ్ళీ ఒకసారి మనకి ఇక్కడ చెప్తున్నారు, అసూయ లేకుండా ఉండటం. సో అతని ప్రవర్తన ఏమిటి అని కూడా అర్జునుడు అడిగాడు కదా, శుద్ధ భక్తుల యొక్క ప్రవర్తన ఎలా ఉంటుంది అన్నది. సో ఇక్కడేమో ఆయన లక్షణాలు ఏమిటి అంటే ఇలా సమస్థితిలో ఉండటం, తటస్థంగా ఉండటం, ఉద్వేగాలకు ఉదాసీనంగా ఉండటం, అసూయ లేకుండా ఉండటం, ఇవన్నీ ఆయన యొక్క లక్షణాలు. ఇప్పుడు ఆయన ప్రవర్తన ఎలా ఉంటుంది? అన్ని పరిస్థితుల్లోనూ సమత్వం అంటే ప్రశంస, నింద, గౌరవం, అవమానం, ఆనందం, దుఃఖం, వాంఛనీయం, అవాంఛనీయం, కావలసిందైనా మనకు కష్టం కలిగించేదైనా ఏదైనా కూడా సమత్వము. అన్ని పరిస్థితుల్లో సమత్వం. ఇకపోతే ప్రతి ఒక్కరితో ప్రతిదానితో సమానంగా వ్యవహరిస్తారు. అందరితో కూడా మట్టి అయినా, రాయి అయినా, బంగారమైనా ఒకటే, మిత్రుడైనా ఒకటే, శత్రువైనా ఒకటే వాళ్ళకు. అలా అందరితోనూ ప్రతి వస్తువుతో కానీ, మనుషులతో కానీ, అందరితో, జీవులతో కానీ ఒకే రకంగా వ్యవహరిస్తారు. ఎప్పుడు విచిత్రంగా వ్యవహరింపరు. అంటే కృష్ణుడికి శరణాగతి పొందుట మరియు ఆధ్యాత్మిక అభ్యాసాలలో దృఢంగా ఉండటము. సో వాళ్ళ యొక్క లక్షణాలు అని చెప్పేసి ప్రవర్తన అని ఇక్కడ ఒక్కసారి మొత్తం మనము అన్నీ కూడా సమ్మరైజ్ చేసుకోవచ్చు. ప్రవర్తన అనేది ఎలా ఉంటుందంటే అంటే మనకు ఇక్కడ భగవంతుడు చెప్పిన దానిని బట్టి మనము ఈ రకంగా ఆ ప్రవర్తన ఇది అని చెప్పేసి చెప్తున్నారు. ఇక్కడ ఇవన్నీ అధిగమించిన వ్యక్తి యొక్క పరిస్థితి ఏమిటి అన్నది ఇక్కడ చూద్దాము. మాంచయో, ఇది కూడా ముఖ్య శ్లోకము. మాంచయో వ్యభిచారేణ భక్తి యోగేన సేవతే సగుణాన్ సమతీత్యైతాన్ బ్రహ్మభూయాయ కల్పతే. అన్ని పరిస్థితుల్లోనూ నిశ్చలమైన భక్తి మార్గంలో ఎవరైతే ఉంటారో అన్ని పరిస్థితుల్లోనూ ఒకటి పాయింట్ నెంబర్ 1 అన్ని పరిస్థితుల్లోనూ. నెంబర్ 2 నిశ్చలమైన భక్తిలో మార్గంలో. సో ఆ నిశ్చలత్వం, స్టెబిలిటీ ఉండాలన్నమాట. ఒకసారి ఎక్కువ ఒకసారి తక్కువ కాదు, ఆ స్థితి, నిశ్చల స్థితి రావాలి. అన్ని సమయాల్లో కూడా ఆ నిశ్చల స్థితి ఉండాలి. సగుణాన్ సమతీత్యైతాన్, వెంటనే ఈ బ్రహ్మభూయాయ కల్పతే. సో ఈ సమతత్వంలో ఉంటే వెంటనే బ్రహ్మభూయాయ కల్పతే అంటే
ఈ త్రిగుణాలను, ప్రకృతి యొక్క గుణాలను అధిగమించి అప్పుడు మనం బ్రహ్మము అనే స్థితికి వస్తారు అని చెప్పేసి చెప్తున్నారు. ఆ స్థితి భగవంతుణ్ణి అనుభూతి చెందగలిగేటటువంటి స్థితి బ్రహ్మభూయాయ కల్పతే అని చెప్తున్నారు. సో ఎప్పుడైతే ఈ గుణాలన్నిటినీ ఈ శుద్ధ ఏమంటారు, శుద్ధ సత్వగుణం అంటే అన్ని పరిస్థితులలోనూ నిశ్చలంగా మనము ఆ భక్తి మార్గంలో ఉండగలిగితే అప్పుడు అది బ్రహ్మస్థితిని చేరుకుంటారు అని చెప్పి చెప్తున్నారు. బ్రహ్మణో హి ప్రతిష్టాహం అమృతస్య వ్యయస్య చ శాశ్వతస్య చ ధర్మస్య సుఖస్యైకాంతికస్య చ. సో అమరము, అనశ్వరము అంటే శాశ్వతమైన మరియు పరమ ఆనందమునకు సహజ స్థితి అయిన నిరాకార బ్రహ్మమునకు నేనే మూలాధారము. బ్రహ్మం అనే దాన్ని ఇక్కడ మళ్ళీ వర్ణించారు కొద్దిగా. బ్రహ్మణో హి ప్రతిష్టాహం, ఆ బ్రహ్మం అనే దాంట్లో నేనే ప్రతిష్ఠ అయి ఉన్నాను. అమృతస్య అవ్యయస్య, అది అమరము, తర్వాత నాశనము లేనిది, అవ్యయము. శాశ్వతస్య, ఎప్పటికీ కూడా శాశ్వతం. ధర్మస్య, ధర్మవంతమైనది. సుఖస్య, ఆనందకరమైనది అంటే బ్లిస్, ఆ నిత్యానందం, దివ్యానందం, అది ఆ బ్లిస్ అని దానిని వర్ణించవచ్చు. ఆ సుఖం. కాంతి అంటే ఆ కాంతికస్య చ అంటే ప్రకాశవంతమైన అని చెప్పేసి ఈ బ్రహ్మాన్ని ఆయన వర్ణిస్తున్నారన్నమాట. ఆ బ్రహ్మంలో నేను ప్రతిష్టాహం, నేను ప్రతిష్ఠించి ఉన్నాను అని చెప్పి ఇక్కడ ఆ బ్రహ్మం అనే దానిని మనకు చక్కగా వర్ణించారు. అమృతస్య అవ్యయస్య, అమరత్వము, నాశనం లేనిది, శాశ్వతమైనది, ధర్మవంతమైనది, సుఖప్రదమైనది, ప్రకాశవంతమైనది బ్రహ్మము. ఆ బ్రహ్మంలో నేను ప్రతిష్ఠించి ఉన్నాను అని చెప్పి ఆ బ్రహ్మానికి లో భగవంతుడు నేను ఉన్నాను అని ఆయన ఈ శ్లోకంలో చెప్తారు. సో మనకు అంటే ఇక్కడ కొన్ని విషయాలు మళ్ళీ గుర్తు చేసుకోవటానికి, బాధ్యతాయుత ఎంపికల ద్వారా ఈ శరీరంలో ఉండగానే తదుపరి జీవితానికి మనము సిద్ధం కావాలి. ఎందుకు అంటే మనం చేసేటటువంటి పనులే మన తరువాతి జీవితాన్ని నిర్ణయిస్తాయి అని. కాబట్టి మన బాధలకు మరణం ఒక్కటే మార్గం కాదు, వైకుంఠధామం చేరుకోవటానికి సరి అయిన మార్గాన్ని ఎన్నుకోవాలి. ఒక్కొక్కసారి మనం ఏదో ఇదే మార్గం అని అనుకుంటాము, కానీ భగవంతుణ్ణి చేరుకోవటానికి సరి అయిన మార్గాన్ని ఎన్నుకోవాలి. ఈ గుణాలన్నీ కూడా మనల్ని బందీలను చేసి కట్టివేస్తున్నాయి కాబట్టి భౌతిక ప్రపంచంలో అన్నది గుర్తుంచుకుని కృష్ణుడు, భగవంతుడు మనకు విముక్తిని ప్రసాదిస్తారు అన్నది కూడా మనం గుర్తుంచుకుని ఈ జపాన్ని చేస్తూ ఆ ప్రయత్నంలో ఉండాలి అని మరొకసారి ఇక్కడ గుర్తు చేస్తున్నారు. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. కృష్ణం వందే జగద్గురుం. తర్వాత ఈ యొక్క పాఠంలో గీత పాఠం ఏమిటి అన్నది మనం ఇక్కడ చూద్దాము. సదా భక్తియుత సేవలో నిమగ్నమై ఉండుట ద్వారా మనము ఈ భౌతిక గుణముల సంగము నుండి అత్యంత సులభముగా విడివడగలము. అంతేకాక ఎల్లవేళలా భగవత్ సాంగత్యంలో ఉండుట వలన ఉన్నతమైన లక్షణాలను పొందగలము. సో ఎప్పుడు ఈ భక్తి మార్గంలో ఉంటే మనం ఈ భౌతిక గుణాల సంఘం నుండి విడివడగలము అని చెప్తున్నారు. ఎప్పుడు భగవత్ సాంగత్యంలో ఉండటం వలన ఉన్నతమైన లక్షణాలను పొందగలము. అంటే భగవంతుణ్ణి మనసులో ఉంచుకోవాలి, స్థిరం చేసుకోవటానికి ప్రయత్నం చేయాలి. జపం చేస్తే మనకు అది సాధ్యమవుతుంది. అందుకని మనము ఆ మార్గంలో ఉండి ప్రయత్నించాలి అని చెప్పేసి ఈ గీత పాఠంలో
చెప్తున్నారు. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో ఇంతటితో ఈ 14వ అధ్యాయం అయింది, పూర్తి చేశాము. జ్ఞానయోగం అనేటువంటి చివరి 6లో ఇది మొదటిది. రేపు 15వ అధ్యాయంలో మనము అది కూడా ముఖ్యమైనటువంటి అధ్యాయము, చిన్న అధ్యాయము కానీ అన్ని శ్లోకాలు కూడా దాంట్లో కూడా అన్నీ కూడా ఇంపార్టెంట్గానే ఉంటుంది అది కూడా. సో రేపు అది చూద్దాము. కొద్దిగా అది కూడా అర్థం చేసుకోవటానికి కొద్దిగా కష్టమైన అధ్యాయాల్లో అది ఒకటి. సో ఆ తరువాత మనకి ఇంకా ఈ దేవదానవ ఈ గుణాలన్నీ కూడా దేవగుణాలు ఏమిటి, దానవ గుణాలు ఏమిటి, ఈ సత్వరజ తమో గుణాల తాలూకు విషయాలు ఇంకా వివరంగా చూస్తాం 16, 17లో. సో ఇంతటితో ఈ